예, 당신입니다. 네, 과장님, 박영희님이요. 아까 박영희님, 아까 제가 저기 열이 있어서 팔뚝 일부라 AF 드렸다고 했잖아요. 네, 기억나요. 네, 근데 하나 또 내셨네. 지금 7도 6분 하나 더 드릴까 이거요? 근데 7도 6분이에요. 아까 내가 오더를 안 냈거든요. 아, 근데 제가 PRN을 드렸다고. 아, PRN이 그래요? 있어서요. 주지 마세요. 그러면. 아, 그럼 이거 빼주실까요? 예, 알았어요. 네, 알겠습니다. 알았습니다. 네.